మీకు చూపెడతా. ఆ విజన్ చూసినాక హలో అందరికీ నమస్తే. ఈవినింగ్ 5 ఉంది, దసరా రోజు. ఇప్పుడైతే నేను బయటకు వచ్చేసిన. మా ఇల్లు పైన టెర్రస్ మీద ఇలా ఉన్నది అదే చూడండి, ఫుల్ ఆఫ్ గ్రీనరీ ప్లస్ చల్లటి గాలి. మా అబ్బాయి అయితే హైలైట్ ఉంది. ఒక్క విజన్ ఉన్నది, ఆ విజన్ అయితే మీకు చూపెడతా. ఆ విజన్ చూసినాక మీకేం, నాకైతే చూడడానికి ఏదో అమ్మవారు ఇట్లా చేయబెట్టినట్టుంది. ఒకసారి అయితే మీకు జూమ్ పెడతా ఆ విజన్ అయితే. ఒకసారి చూసి అయితే నాకు మీకు ఎలా అనిపించిందని కింద కామెంట్ చేయండి.